నిండా 16 ఏళ్లుండవు కానీ దొంగతనంలో ఆరితేరాడు. అందరూ ఉండగానే బెజవాడలో ఒక విద్యార్థినిని బురిడి కొట్టించి బంగారం ఆభరణాలతో దర్జాగా ఎస్పేక్ అయ్యాడు. ఒక కుర్ర దొంగ విజయవాడ రామలింగేశ్వర నగర్కు చెందిన సౌమ్య ప్రణవి ఎన్టీఆర్ సర్కిల్లోని నిర్మలా కాన్వెంట్లో 5వ తరగతి చదువుతోంది. తన పుట్టినరోజు కావడంతో తల్లిదండ్రులు ఆమెను బంగారు ఆభరణాలతో అలంకరించి స్కూల్కు పంపించారు. బంగారు ఆభరణాలతో స్కూల్లోకి వెళ్తున్న సౌమ్యను గమనించిన ఒక 16 ఏళ్ల కుర్రాడు ఆమెను వెంబడించాడు. స్కూలుకు ఇలా ఆభరణాలతో రాకూడదని, ప్రిన్సిపాల్ చూస్తే పనిష్మెంట్ ఇస్తారని బాలికను భయపెట్టాడు. ఆ నగలు తనకు ఇస్తే వాటిని ప్రిన్సిపాల్ రూమ్లో భద్రపరుస్తానని చెప్పి స్కూల్ ఆవరణలోనే బాలిక నుంచి ఆభరణాలు తీసుకున్నాడు. తర్వాత ప్రిన్సిపాల్ రూమ్ వైపు వెళ్తున్నట్టు నటించి అక్కడి నుంచి ఉడాయించాడు. చోరీకి సంబంధించిన దృశ్యాలు స్కూల్లో ఉన్న సీసీ కెమెరాల్లో రికార్డ్ అయ్యాయి. సీసీ ఫుటేజ్ ఆధారంగా నిందితుడి కోసం పోలీసులు గాలిస్తున్నారు.